노즈 스프레이 같은 경우에는요, 여러분들께서 이제 코골이 방지템으로 생각을 해주시면 되는데, 여기가요, 건조해지고 빡빡해지고 그러면 코가 딱 막혀가지고 입으로 숨 쉬는 분들 있잖아요. 요 친구 같이 사용하면 좋아요. 뚝 열어가지고 여기다 넣은 다음에 픽 하고 쏴주면 돼요. 우리 코 점막이 얼마나 촉촉하게 유지가 되는지가 좀 중요하거든요. 수분을 유지를 시켜주기 때문에 건조한 거를 방지를 시켜주는 거예요.